定天上人间，第一件称心满意的事啊！林妹妹，妹妹呀。我合不拢小口，将西厢记，说遍了紫藤，把家计谈。总算是东园道士西园流，今日异乡已此生。我此生得娶林妹妹，心似灯花并在开。往日贫愁已比干，今后乐事无限美。从今后与你春日朝起赏花灯，寒夜挑灯把米蒸，天下平丽观松花，不愿谁与大窗台。从今后，巧女娇莺满十分，事到断水分不开。这真是人和水空终有度。女郎织女凄凄回。梅花，开门，开门哦！ 谁在叫门？ 县官和哥来。 啥？县官和哥来？ 是哦，县官来了。 县官和哥都来了。 是哦，县官来了，快开门啊！小门啊，好差，冰冰冰的哟，冰飘在到空空哟，哎呦，刚刚冰球，哎哎呦，哎哎呦，刚刚冰球。滚的，哎哎哟，哎哎的哟，在干滚的。啊。 关虎哥，难得见面，到小妹家中，你为何叹气？ 小妹，关虎打么登个转角，得罪来讲小妹了。啥西呀？ 啥？你么登去咯？ 假戏，因为出家嘛，家来家子帮，西角小去上角，是万分紧急，催我登去，我这得罪来讲小妹了。啥西啊？ 关虎哥，今时不登去，太小妹伤了归哦。 多谢小妹美意。三更千里，将书一别，小妹请回报，关虎就此告辞。 关虎哥，请。 小妹，请。人间鸳鸯愁，今日洞房成夫妻，花朝月夕永不愁。 啊，梁师兄，我家阿妹在用婚之时，约法守孝3年，你可要谨记在心哦。 刘兄弟且发言，苦尽娘子离别情，为报君老要守孝，我理该见他小心等3年。闻得他琴棋书画件件精，玉书何以得千言？但求得心有灵犀一点通，结一个闺中之缘，我心愿已在心半牵。我挑起红巾诉衷缘，见娘子比初见时更精神。 娘子。娘子， 娘子啊。我与你一别3月13去，魂牵是不会饮酒，那还是不饮的好。三更天了。哦，莫非他为了约法之事？啊，娘子，你允婚之时，刘兄转达约法之意，小生谨记在心，就此告辞了。啊，娘子不必相送，今日一天也是十分劳累，如今桥楼三更，还需早些安睡，小生明日再来伴陪娘子。啊，娘子，你今日初到我家，定有许多不便，倘若有事，可命荷香前来侍候。 荷香。 告辞了。夜深了，娘子，夜深风寒，务须关上门窗。娘子玉体安宁，小生在书房安睡，也能安心呐。 恕不远送。 告辞了。家修撰，养育之恩从此断。迎娶杨家成两全，胜似骨肉来招欢，我母子安居心头暖，怎奈是想起官人来不还。清早起来出了城，要劝回母亲王兰英，把布招牌手中拿，算盘起身写番人，急急迎来我不留情。九里上用叫算命，出师坤下算命啊！ 耳听得有人叫算命，想起我父官人，我看他平常不要在想，为什么青春年少丧了命？看来面相难作准，看来人事早知定。 命中好来命中坏，吉凶祸福能料定，算得准来在夫前，算不准来不要紧。这先生是算算得灵，请他与官人算一命。家道贫穷实难度，哪有人间来算命？我这里生生叫算命，不见杨家有动静，难道兰英未听见？难道家中无有人？哦，想起了杨家家道贫，莫非是无有人间来算命？我本是京都出来的王先生，特到海宁养养命，大户人家叫算命，命近要算无良人，中等人家叫算命，抬茶抬饭抬点心，贫穷人家叫算命，不要银子不分。倘若家中有小儿，先生还要送礼金，倒贴铜钿24文，送给小儿买糕饼。这先生说话真奇闻，句句打动我兰英心。既然是贫穷人算命不要命，我还是请他算一命。我快步上前去叩门。 这是坤下白流年算命啊！ 我苦啊！我是青春守寡人，倘若着先生年纪轻，这柳叶美女我更难寻。 难道我今日羞耻于你？我放声再叫各位听，我的算命非别人，冤枉大人算得清。 冤枉大师也算得清，看来这先生有本领。我是拼命研磨将他寻，算一算我夫的冤枉不在 生。他是官相算命啊！ 你算命先生来啦！ 你算命先生来啦！ 昨天不是说要去好地方算算命吗？ 妈妈，那位算命先生言道，贫穷人家算命不要银钱，还能算出冤枉大事。 啊，有这样的算命先生啊！哎呀，真是来得好，来得巧。兰英啊，到我们去请先生进来，替女婿算算命啊。 多谢妈妈。 多谢。兰英啊，我们暂且回避一下。 哎。 啊。 哎，算命先生，我家要算命，快来，快来。 哦，来了，来了。妈妈在上，家无人有礼了。还礼呀，还礼。好像有点面熟。哦，我出使看相走南闯北，这海宁嘛，还是第一次来。妈妈，你一定认错人了。认错了，认错了。先生，请坐啊。多谢妈妈。啊，妈妈，请问你要说的男命还是女命啊？ 男命，男命。 请报时辰八字。 啊，先生，你坐坐，我去问来啊。兰英啊，快把女婿的时辰八字报来。 丁卯年，癸卯月，丙申日，辛卯时。 先生啊，我问来了，问来了。那丁卯年，癸卯月，丙，哎呦，我再去问来啊。 丙申日，辛卯时。 哎呀，对对对对对，先生啊，你真灵啊！ 待我算来。时辰八字八分明，万岁要算是吉命，女人的命儿我不会算，自己的命儿我算得准。 先生啊，你一定要老老实实、详详细细地算来啊。 你要是算不准啊，我就打掉你的招牌。 啊，妈妈，我一不搬家，二不逢人，照命直算。妈妈听当。座上男命21，命里规定十中三。他座上家业全无万，是上辕门，九岁十岁又碰仓皇，十一十二到你。十二岁到17岁。哎呀，妈妈！ 哎呦，吓我一跳，做什么呀？ 17岁上有一真心。 啥个真心啊？ 17岁命还天官星，无风起浪双出身，朝中奸臣来伤害，害他全家一门门，只有此命能逃生，他是穷途落魄去飘零。可比瞎子过座桥，破船过江险万分。赢得红鸾喜心上，怒逢少女思人意。刘兄花季他先行，他一画奇缘寄良姻。 哎呀呀呀呀！搿先生可得，同我干女儿说得一点都不错啊！哎呀，先生啊，你算命本领真高！ 哎呦， 哦，哦，哦。 17岁到18岁。哎呀，妈妈！ 哎呦，又怎么啦？ 18岁又逢大难星，老幼之灾飞来祸，人命官司打在身，命犯小人暗相害，谁却含冤命难伸。 哎呀，搿先生啊，好像亲眼看见过个啦。 先生真是个活神仙。 我那去世的官人夫啊。耳听娘子哭悲声，望受心中实不忍，怎奈不敢露真情，夫妻权当陌路人。我只能假使算命暗相劝，劝为娘子莫伤心。啊，妈妈，此命还好啊，是还好。 哦哟，搿人都死了还好得哉。 幸亏有奉贵人心，贵人相救得重生。18过去19春，谁在啼哭？ 是我的干女儿。不瞒先生啊，方才说的糯米啊，是我的干女婿，已经死了3年了。 哦，听她哭得伤心，莫非有什么含冤之事？ 哎呀，是啊。 既有冤枉，何不伸冤告状？ 唉， 不必告状到一旁，提起告状我活气呀伤。我母女几次去喊冤，难敌张堂权势大。我县衙府衙去告遍，都是一顿板子赶出衙。 那再往上 啊，到哪里去告呀？ 妈妈，我一路行来听人讲，有一个新人今晚出金榜，他明日就可到海宁，你们还愿抬轿去告状。 哪只猫儿不偷荤，哪个官府不贪赃，只恐怕案冤板子要更厉害。 他为官清正立朝堂，铁面无私不徇情，你们去告状，一定能够伸冤枉。 先生啊，真有这样的事啊？哎呀，那我们不妨再去试试。哎呀，这是一时到哪里去写状？ 写状？我会写呀。 怎么？哦，先生还会写状啊？ 会写呀。 哦哟，那就请先生替我们写写状子，定金，定金哎！快把这几描花样的纸笔拿来。 哦，不用，我这里有。 哎呦，先生有，先生有。 啊，待我写来。 哎，我们还没有说姐夫是什么冤枉，你怎么提起笔来就写呀？ 这冤枉嘛，我方才算命已经算出来了。 哎呀，先生啊，你算命本领真高。 三尺郎诉冤情，十里行间雪来临，我自写状子自声闻。明日里行轿出使我巴陵。妈妈，状已写好，请看。 哦。老太婆勿识字个，定金啊，快拿去让姐姐看看，写了对不对啊？ 哎。 先生啊，那个巡按大人当真是个清官。 清似水，明似镜。 果然铁面无私。 妈妈放心便是。 哎呀，先生啊，要是这次状子告成，我女婿伸了冤枉，我们一定好好来谢谢你啊。 妈！哎。妈，兰姐姐说状子写得很好，哦。只是我们家没有银钱。喏，这是姐夫留下的一双鞋子，兰姐姐说就送给先生表表心意。 哎呀，还是我干女儿想得周到。先生啊，我们家道贫寒，目下无钱。喏，这里有一双鞋子，就送给先生表表心意。 多谢妈妈。 哎呦，勿用客气，勿用客气。哎，先生啊，一只鞋子，一只鞋子。 这鞋子嘛，我收下一只，还有一只就留在这里。 那做什么呀？ 日后鞋子成对，夫妻相会。 啊！哎呦，哎呦，小太太，说说就没有好啊！告诉你，到底是不老实的啦。 妈妈，妈妈，算命先生在哪里？ 对了，这个状子写得不对呀。 这好像是我官人的笔迹。 啊！月儿啦，月儿，从明天起，你再也找不到我。错过的山谢谢。天上的难造贤淑女，其父我也不顾身。公子也是闺中女，难道不体心相怜梁素贞？是当今皇上你无情，不是君王传旨意，不是丞相朱梅申诉，真宗有天大胆，也不敢冒昧进宫问政。今朝我对你讲，恳求公子息事成，误了公子这个誓言，我就付一片心，公子饶我夫妻命，我死不忘你的恩，你舍下公儿我转苦也有得放平天下。倘若公子不肯饶我，到金钱临水饮，素贞从此无怨恨，切记放出我夫君，只要我夫能有救，吴门大寨，万死不辞，万死不辞，赴汤蹈火，粉身碎骨，碎骨粉身，粉身碎骨。 谢谢。么喜事？ 还是天大的喜事。 天大？我可有福消受？ 你有福得很，我是来为你说媒的。 说媒？ 是啊。你同我做媒人，清晨无夜，天真的妹妹配与你。 待秀儿把年纪，怎配我满身春意？ 你若有心，他定有意。 他是青春年华多淘气。 窈窕淑女你还年轻， 你乱点鸳鸯是何必？ 哥哥教得多亲密，为你摘来红鲤鱼，这鱼儿分明是有情意，把多情的哥哥来作揖。良缘到手你休推辞，我媒人一天一分喜。 好也好啊。多谢媒人好心意，有些问题请教你。何日送上红鸾帖？何日车马真聘礼？何日洞房花烛夜？我与他夫妻双双拜天地。 好啊，我去告诉李渊，说你答应了。 好，有劳了。事成之后，我可要好好谢谢这位大媒人呢。 都说是有情无须媒，怎知有媒更伤情。下雨了， 青碧有声，桃花雨， 吹面不红杨柳风。 清晨里，绿树阴， 斜风细雨不须归。 哎呀，下雨了，下雨了！子镇哥哥，嫂嫂，我们一起回去吧。宝莲，秀宝莲。到今年九星高寿到归，可好有泪秋雨暗随。金笔生的银包红，嘿，金牛在。母亲，我姓李三，乃东好姐，也莫与他分团金生，我也就放心了。给你同朝退婚期，留下你我洗你婚约。我也莫甘愿居另一片。可惜。你上行灵山秀美，汤灶秀气心中喜。大厅里暖庭光，御酒新装点烛光，唐山古今真感情。弹琴的是你？ 是我。 你到这里来做什么？ 小姐，你不是要算命吗？ 嗯。 小姐，你要算谁的命？ 我要算西沙王子的命。 王子？小姐，他是你的谁？ 我不便告诉你。 也好，那么算命吧，请讲。小姐，开言叫声好小姐，王子的名儿你听仔细，他是个眉清目秀聪明儿，喜煞王公好子弟，父母钟爱视珍宝，金丝玉佩做标记，玉佩上书么王子四个字，千财万世永不易。真王实子多欢乐，谁知平地风不起，安得半边照不应，一家骨肉各分离，是娘真心救王子，他从刀尖之下逃出去，光阴流水容易过，一劫过去又一劫，王子长人到17岁，人海飘浪在康地。无意之中遇公子。 王子遇见了公主，你怎么会知道的？ 我是从命里算出来的。 那公主叫什么名字？ 公主的芳名叫伊丽。 那王子遇见了公主，又怎么样？ 公主美貌世少有，那王子是多情又风流。他们是一见钟情意相投，两心相印定白首，真乃是天下贤妻无不双，珍重慎重分两头，相约明年春来时，他是满心欢喜来访求，哪知道金佛一尊成不见， 已被抢去做皇后，王子乔装入宫去，送花无数相思愁，那真是留恋的琉璃眼，再要相爱是不能够。早知道皇上便是谋反人，一同被贬做了从臣。王子乔装被识破，他见得做法念头走，来隆隆风龙后，天翻地覆鬼神愁，王子两眼看不见。怎么，王子的眼睛瞎了？ 是的，和我一样的瞎了。你的眼睛怎么会瞎的？我不知道。那公子后来呢？怎么样？那公子出外去，飘王子他复过重返旧皇宫，人面桃花心悲伤。只见衣裳宫门望，到夜里坐着相思梦，一觉醒来无人应，唯有冷月照寒窗。他只有一曲古琴悲往事，只落得琴声凄凄响叮当。于是他乔装改扮离国途，风餐露宿祖堂，弹琴把那悲歌唱，为招寻公子飘四方。那王子找到了公子了吗？那王子他是千希望万希望，真希望找到公子可曾上，谁知道相见却是不相